އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެން މިވަގުތު މި ބައްދަލުކޮށްލީ މިއަހަރުގެ ހުރަވީ ދުވަހުގެ ރަސްމީ ޖަލްސާ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އަދި މި ރަސްމީ ޖަލްސާ މި ބާއްވަނީ އިސްލާމީ މަރުކަޒުގެ ހޯލުގަކަން ފާހަގަކޮށްލަން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށް ހަމަޖެހިފައިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. މި ރަސްމިއްޔާތުގަ މި ދައުލަތުގެ އެކި ވަޒީރުންނާ އަދި ބައެއް ބޭރު ޤައުމުތަކުގެ އިއްޒަތްތެރިން ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ސްކޫލްތަކުގެ ދަރިވަރުންނާ އެކި ވުޒާރާގެ އިސް ބޭފުޅުން ވެސް މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ހުރަވީ ދުވަސް އަޅުމެން މި ފާހަގަކުރަނީ ހޮޅިންގެ އަތްދަށުން ރާއްޖެއަށް މިނިވަންކަން ލިބުމާއެކީގަ އެ ފަޚުރު ފާހަގަކުރުމުގެ ގޮތުން މި ދުވަސް މި ފާހަގަކުރަނީ. އެގޮތުން ކޮންމެ އަހަރެއްގެ ވެސް ހިޖުރީ ގޮތުން ޖުމާދުލް އާޚިރާ މަހުގެ ތިންވަނަ ދުވަސް މި ފާހަގަކުރަނީ ހުރަވީ ދުވަހުގެ ގޮތުގަ. އެއީ މުލީގެ ދޮން ޙަސަން މަނިކުފާނު ނުވަތަ ފަހުން ނަމަ ދޮންބަންޑާރައިން ދިވެހިރާއްޖޭގެ ހޮޅިންގެ އަތުން މިނިވަންކަން ހޯއްދަވާ ދެއްވި ދުވަހާ ގުޅުވައިގެން މި ދުވަސް މި ފާހަގަކުރަނީ. އެއީ ހިޖުރީ ގޮތުން 1166 ވަނަ އަހަރުގެ ޖުމާދުލް އާޚިރު މަހުގެ ތިންވަނަ ދުވަސްކަން ފާހަގަކޮށްލެވޭ. އަދި މި ހާދިސާ ބަލާލާއިރުގަ އަޅުމެންނަށް ތާރީހަށް ބަލާލާއިރުގަ އެނގެން އޮތް ކަމަކީ، ރާއްޖެއަށް ދިމާވާ މިފަދަ ކޮންމެ އަޅުވެތިކަމެއް ނުވަތަ މިނިވަންކަން ގެއްލޭ ފަދަ ކަމެއް މި ދިމާވަނީ ނުވަތަ ހާދިސާއެއް މި ހިނގަނީ، ރާއްޖޭގެ ތެރެއިން މަދު ބަޔަކު ނުވަތަ ދިވެހިންގެ ތެރެއިން ބަޔަކު އޭގަ އަޑީގަ ތިބެގެންކަން ފާހަގަކޮށްލަން ޖެހޭ. މިފަދަ ހާދިސާތައް ނުވަތަ މިނިވަންކަމަށް ލޮޅުން އަރަން ފަދަ މި އަމަލުތައް ހިނގާފަ މިވަނީ އޭރުވެސް އަޅުމެންނަށް މި ފާހަގަވަނީ ރާއްޖޭގެ މި ވެރިކަމުގެ ދަހިވެތިކަން ފާހަގަކޮށްލެވޭ. އަދި މި ހާދިސާ ބަލާލާއިރުގަ ވެސް މި ހާދިސާ ހިނގާފަ ވެސް މިވަނީ މިދެންނެވި ފަދައިން ދިވެހިންގެ ތެރެއިން ބަޔަކު އަޑީގަ ތިބެގެން ޤައުމުގެ މި ވެރިކަމުގެ ދަހިވެތިކަމުގަ. އެގޮތުން ފާހަގަކޮށްލެވޭ އަޅުމެންނަށް މި ރާއްޖޭގަ މީލާދީ ގޮތުން 1558 ވަނަ އަހަރު ޕޯޗުގީޒުންގެ އަޅުވެތިކަމަށް ފަހު އެ ދުވަސްތައް ފާއިތުވެގެން ގެންގޮސް އަނެއްކާވެސް އަޅުމެންގެ މިނިވަންކަމަށް މި ނުވަތަ އެފަދަ ހާދިސާއެއް އަޅުމެންނަށް ކުރިމަތިވެފައިވަނީ 1752 ވަނަ އަހަރު އިންޑިއާގެ މަލާބާރު ކަރައިގެ ހޮޅިންގެ އަޅުވެތިކަމުގެ ދަށަށް މި ރާއްޖެ ދިޔުމުގެ ސަބަބުން މި ހާދިސާ މި ދިމާވެ ނުވަތަ މި އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ. އަދި މިހާރު މި ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް މި ޖަލްސާ މި ބާއްވާ މާލަމަށް ވަޑައިގެންފަ. އެހެންކަމަށް ވުމާއެކީ އަޅުމެން މިހާ ހިސާބުން ހުރަވީ ދުވަހުގެ ރަސްމީ ޖަލްސާ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ثم أنزل عليكم من بعد الغم أمنة نعاسا يغشى طائفة منكم، وطائفة قد أهمتهم أنفسهم يظنون بالله غير الحق ظن الجاهلية، يقولون هل لنا من الأمر من شيء، قل إن الأمر كله لله، يخفون في أنفسهم ما لا يبدون لك. يقولون لو كان لنا من الأمر شيء ما قتلنا هاهنا. قل لو كنتم في بيوتكم لبرز الذين كتب عليهم القتل إلى مضاجعهم وليبتلي الله ما في صدوركم وليمحص ما في قلوبكم والله عليم بذات الصدور. إن الذين تولوا منكم يوم التقى الجمعان إنما استزلهم الشيطان، إنما استزلهم الشيطان ببعض ما كسبوا ولقد عفا الله عنهم إن الله غفور حليم. يا أيها الذين آمنوا لا تكونوا كالذين كفروا وقالوا لإخوانهم إذا ضربوا في الأرض أو كانوا غزا لو كانوا عندنا ما ماتوا وما قتلوا ليجعل الله ذلك حسرة في قلوبهم. والله يحيي ويميت والله بما تعملون بصير. ولئن قتلتم في سبيل الله أو متم لمغفرة من الله لمغفرة من الله ورحمة خير مما يجمعون. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. މި އުފާވެރި ހުރަވީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފަށާ، ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީންނަށާ، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އަދިވެސް އެއްފަހަރު އަރިސްކުރަން. މި ޖަލްސާ ހުށަހަޅާދޭނީ އަޅުގަނޑު މަރްޔަމް ރިފްޤާ. އަދި އަޅުގަނޑު ނަޒްމީލް. ޖަލްސާ ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔެވީ މަލްކާ މުޙައްމަދު ޙަބީބް. އާދެ، ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިދައަށް ޢިއްޒަތް ދިނުން. ޤައުމީ ދިދައަށް ޢިއްޒަތް ދިނުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުންވެސް ކޮޅަށް ތެދުވެވަޑައިގެންދެއްވުން އެދެން. މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް، ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވްދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޝުކުރިއްޔާ. މި ޖަލްސާގަ މަރްޙަބާޔާ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ދެން ވާހަކަފުޅު ދައްކަވާނީ ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. بسم الله الرحمن الرحيم. ހުރިހާ ނަޞްރަކާ ބާރެއްގެ ވެރި އަރަހުށި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކައުއިތުރު މުޙައްމަދު ނަބިއްޔާއަށާ އެމާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަޠީފް، ދައުލަތުގެ ވަޒީރުން، ދައުލަތަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރެއްވި ޢިއްޒަތްތެރިން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ބޭރުގެ ސަފީރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރި ބޭފުޅުން، ދުރާ ގާތުން މި ޖަލްސާ އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ބޭފުޅުން، ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޙިކްމަތްތެރިޔަކު އޭނާގެ ޝުޢޫރުގަ ބަޔާންކޮށްފައިވޭ، ބަގީޗާއެއްގެ ފުރިހަމަ ކަމަކަށް ހަމައެކަނި މަލަކުން ނުފުދޭ، ކަށިވެސް ބޭނުންވޭ. އަޅުގަނޑު ހިތުން މަޤްޞަދަކީ، އިންސާނާގެ ދިރިއުޅުމަށް، އެ ދިރިއުޅުން ކާމިޔާބު ކުރުމަށް، ކާމިޔާބު ވުމަށް، ހަމައެކަނި އުފަލުން، ހަމައެކަނި ހިތްހަމަޖެހުމުން، ހަމައެކަނި ރައްކާތެރިކަމުގެ ތަޖުރިބާތަކުން ނުފުދޭ ވާހަކަ. އޭގެ ބަދަލުގަ ބައެއް ފަހަރަށް ހިތާމަ، ބައެއް ފަހަރަށް ދަތިތައް، ބައެއް ފަހަރަށް ގިރާކުރަން ޖެހޭ އުސް ފަރުބަދަތައް އެމީހެއްގެ ޙަޔާތުގެ ދަތުރުގަ ކުރިމަތިވަމުން އައުން، އެކަންކަން ގިރާ ކުރެވުން، އެއީ އެމީހެއްގެ ޙަޔާތުގެ އެމީހެއްގެ ހުރި ޤާބިލްކަމަކީ، ކުޅަދާނަކަމަކީ، އަދި އެއިން އެމީހާ އެއީ ކާކުކަން ދައްކާދޭ ކަމަކީ. ޤައުމެއްގެ ނިސްބަތުގަވެސް މިކަން އޮންނާނެ މިހެން. ޤައުމެއްގެ ޙަޔާތުގަވެސް ބައެއް ދުވަސްވަރަށް ޤައުމު ފަޤީރު، ބައެއް ދުވަސްވަރަށް ޤައުމު މުއްސަނދި، ބައެއް ދުވަސްވަރަށް ޤައުމު އަމާން، ބައެއް ދުވަސްވަރަށް ޤައުމު ނާމާން، ބައެއް ދުވަސްވަރަށް ޤައުމު އޮންނަނީ އަޅުވެތިވެފަ، ބައެއް ދުވަސްވަރަށް ޤައުމު އޮންނަނީ މިނިވަންކޮށް. މިރޭ އަޅުގަނޑުމެން މި ފާހަގަކުރާ ހުރަވީ ދުވަހަކީ މިދެންނެވި ދުނިޔަވީ ޠަބީޢަތުގެ ވަރަށް ސާފު، ވަރަށް ރީތި މިސާލެއް. ދިވެހިރާއްޖެ ވަރަށް އަމާންކަމާ، ރައްކާތެރިކަމާއެކީގަ ރައްޔިތުން ހިތްހަމަޖެހިގެން އުފަލުގަ އުޅެމުން ދަނިކޮށް، ހަމަ ދިވެހިންގެ ތެރެއިން ބަޔަކާ، ބޭރުގެ ބަޔަކާ ގުޅިގެން ހިންގި ޤައުމަށް ޚިޔާނާތްތެރި ވުމުގެ ނުރައްކާތެރި، ހީލަތްތެރި ހަމަލާތަކެއްގެ ތެރެއިން، ރޭވުންތަކެއްގެ ތެރެއިން ދިވެހިން ތަޖުރިބާ ކުރަން ޖެހުނު ހާދިސާއެއް ހުރަވީ ދުވަހުގެ ހާދިސާއަކީ. އަދި މަލާބާރިން ހިޖުރައިން 1166 ވަނަ އަހަރުގެ ސޮފަރު މަހުގެ 13 ވަނަ ވިލޭރޭ މާލެ އަރާ، މާލޭގަ އެތައް ތަނެއްގަ ހުޅުޖަހާ އަންދާ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ދިން ހާދިސާއެކޭ. މައުޟޫގަ ކުރިއަށް ދިއުމުގެ ކުރިން އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމުގަ ދެކެނީ، މި ޖަލްސާއަށް ދަޢުވަތު ވަޑައިގެންނެވި، ޚާއްޞަކޮށް މި ޖަލްސާގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ މަރްޙަބާޔާ ތަހްނިޔާޔާ ހެޔޮއެދުންތައް ރައްދުކުރުން. ހަމަ އެހެންމެ ޖަލްސާއަށް ވަޑައިގެންނެވި ތިޔަ އެންމެހާ ޢިއްޒަތްތެރީންނަށް އަދި ޖަލްސާ ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ދިވެހި ރައްޔިތުންނަށް ދުވަހުގެ މުނާސަބަތުގަ ތަހްނިޔާޔާ ހެޔޮއެދުންތައް ރައްދުކުރުން. އާދެ، ހުރަވީ ދުވަހަށް ބަލާލާއިރު، ކުރިން އަޅުން ދަންނަވާލިހެން ހުރަވީ ދުވަހުގެ ހާދިސާއަކީ ދިވެހިންގެ ބަޔަކާ ބޭރުގެ ބަޔަކާ ގުޅިގެން ދިވެހިންގެ އަމިއްލަ މަސްލަހަތަށްޓަކާ އަދި ބޭރު މީހުންގެ ވެސް މަސްލަހަތަށްޓަކާ ރާއްޖޭގަ ހިންގި ވަރަށް ނުރައްކާތެރި ހާދިސާއެއްގެ ނަތީޖާ. އެ ހާދިސާގަ މިދަންނަވާ ގޮތަށް ދިވެހިންނަށް ލިބުނު ގެއްލުން އަދި އެވަރަކުން ނުއެއް ނިމޭ. އޭރު ހުންނެވި ރަސްގެފާނު މަލާބާރީންގެ އަތްދަށުވެ، އެ ރަދުން ރާއްޖޭން އެހެން ތަނަކަށް ގެންދެވި، އަވަހާރަކޮށްލެވި، މިކަހަލަ އެތައް ކަމެއް ހިނގާފަވަނީ. ވަރަށް ފަހަކާ ޖެހޭންދެން މަލިކުގަ އެ ރަދުންގެ މަހާނަފުޅު އަދި މަހާނަފުޅުގެ ގާ ފެންނަން ހުރި. އެހެންނަމަވެސް މިހާރު ފެންނަން ނެތްކަމަށް ވަނީ. ބައެއް ދިވެހިންގެ އަތުގަ ފޮޓޯ އެބަހުރި. މިރޭ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުންވަނީ މި ހާދިސާގަ އެހެން ކަމަކަށް. އާދެ، އެއީ މީލާދީ ގޮތުން ބަލާނަމަ، 18 ވަނަ ޤަރުނުގެ ކުރީކޮޅޭ ދެންނެވިދާނެ. އެއީ 1752 އެހެން ކުރީކޮޅަކަށް ނުވެ، ފަހުކޮޅު ނުވަތަ މެދުތެރެ. 1752ގަ މި ހާދިސާ ހިނގި. ހިނގިއިރު އޭރު ދިވެހިން މި ތަނުގެ ސަލާމަތަށްޓަކާ، ދިވެހިންގެ ސަލާމަތަށްޓަކާ، ރާއްޖޭގެ ސަލާމަތަށްޓަކާ ކަންކަން ކުރި ގޮތް. ފުރަތަމަ ކަމަކަށް ދޮންބަންޑާރައިން އެއްވެސް ފަރާތެއްގެ އަމުރުކުރުމެއް ނެތި، އެއްވެސް ފަރާތަކުން އެންގެވި އެންގެވުމެއް ނެތި، ދިވެހިރާއްޖެ އަޅުވެތި ވެއްޖެކަން، ދިވެހިރާއްޖެ ހާލުގަ ޖެހިއްޖެކަން، ދިވެހިރާއްޖެ އޮންނަންވާނީ މިނިވަން ދައުލަތެއްގެ ގޮތުގާކަން އަމިއްލަފުޅަށް ވިސްނިވަޑައިގެން، އިސްނަންގަވައިގެން އެ މަސައްކަތް ކުރެއްވި، މަސައްކަތް ކުރެއްވުން. މީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މިރޭ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ދެވަނަ ކަމަކަށް، ހޮޅިންގެ އަތްދަށުން ނުވަތަ މަލާބާރިންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތް ކުރުމަށް ކުރެވުނު ހަނގުރާމައިގަ އެކަމަށް ތައްޔާރުވުމަށް އެ ކަންކަމަށް ގާތްގަނޑަކަށް ތިން ހަތަރު މަހެއްހާ ދުވަސް މި ކިޔަނީ. މާލޭ ތެރޭގަ އެކަމެއް ހިނގި. ތާރީޚުން އެނގޭ ގޮތުގަ 100އެއްހާ މީހުން ހަތިޔާރާގެން އެމީހުންގެ ދިފާޢުގަ، ބޭރުން އެރި މީހުންގެ ދިފާޢުގަ ތިބި. އެހެންނަމަވެސް އެކަންކަން އެހެން އޮއްވަ، ދިވެހިން ވަރަށް ސިއްރު ސިއްރުން ވަރަށް ވަންހަނާގަ އެތައްބަޔަކު ގުޅިގެން ރޭވިގެން ދެވުނު ކުއްލި ހަމަލާއަކުން މަލާބާރިންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތްވި. އެހެންވީމަ، އެ ހާލަތުގަ ދިވެހިން އިސްކުރި ޤައުމީ މަސްލަހަތު، ޤައުމުގެ ސަލާމަތް، އެހެން ބޭރު ބަޔަކާ ނުގުޅި، މި ތަނުގެ ރައްކާތެރިކަމަށްޓަކާ އެ ބެހެއްޓި ފަރުވާތެރިކަން، އެ އަމާނާތްތެރިކަން، އެއީ އަޅުގަނޑު ހިތުން މިރޭ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިފަދަ ދުވަސްތަކަށް، މިފަދަ މުނާސަބަތުތަކަށް، އަދި މި ދާއިރާއަށް ދިވެހިންގެ ބަހާ، ސަޤާފަތާ، ތާރީޚާ، ތަރިކައިގެ ދާއިރާއަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވަމުން ގެންދަވަނީ. އެ ގެންދަވާ ގެންދެވުމުގެ މައިގަނޑު ބޭނުންފުޅަކީ، އޭގެ މާނަޔަކީ، މިކަހަލަ ކަންކަމުން އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ނުވަތަ ލިބިދޭ ފިލާވަޅުތަކާ މެދު ވިސްނުން އަޅުގަނޑު ހިތުން. އާދެ، މިދެންނެވި ހާދިސާއާ ގުޅޭ ގޮތުން، މިދެންނެވި ނުކުތާއާ ގުޅޭ ގޮތުން މިއަދު އެމަނިކުފާނު ދުވަހުގެ ތަހުނިޔާގަ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ނުކުތާއެއް ފާހަގަކުރައްވާފަ އޮތް. އެއީ ހުރަވީ ދުވަހަކީ ޤައުމަށް ޚިޔާނާތްތެރިވުމާ، ޤައުމަށް ވަފާތެރިވުމުގެ މިސާލުވެސް ފެންނަ ދުވަހެކޭ. އެއްފަރާތުން ދޮންބަންޑާރައިންގެ މަސައްކަތްޕުޅުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޤައުމަށް ވަފާތެރިވެ ވަޑައިގަތުން. އަނެއްފަރާތުން ބޭރުގެ މީހުނާ ގުޅިގެން ގައުމާމެދު ދޮގުހަދާ ވާހަކަ ފެތުރި ޝަމްސުއްދީނާ މުޙްޔިއްދީނާ މި ދެބޭފުޅުންގެ ފަރާތްޕުޅުން މި ފެންނަނީ ގައުމަށް ޚިޔާނާތްތެރިވުން. އެހެންވީމަ މި ދެ ވާހަކަ ހަގީގަތުގަ މިތަނުގަ އެބައޮތް. އަޅުގަނޑު އޭގެ ތަފްސީލަކަށް ނުދާނަން. ސަބަބަކީ އަޅުގަނޑުމެން މިރޭ ގެނެސްދޭ ރިޕޯޓުގަ އެ ތަފްސީލު އޮންނާނެ. އެ ރިޕޯޓަކީ ރާއްޖޭގެ އެ ހާދިސާ ހިނގުމަށް ފަހު އޭގެ އެއް އަހަރު ފަހުން ދިވެހި ދައުލަތުގެ ފަރާތުން އޮޅުދޫ ކަރާގަ އޭރު ހުންނެވި ގަވަރުނަރަށް، ލަންދޭސީންގެ ގަވަރުނަރަށް ފޮނުއްވާފައި ފަތްކޮޅެއްގެ މައްޗަށް އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައި ރިޕޯޓެއް. އެ ފަތްކޮޅުވެސް އަޅުގަނޑުމެން ދައްކާލާނަން، އިއްވާނަން. އިނގޭތޯ؟ އާދެ، އެހެންވެ ފުރަތަމަ ކަމަކީ މި ދެންނެވި އަޅުގަނޑު މިރޭ ފާހަގަކޮށްލަން ބޭނުންވާ ދިވެހިން މި ބެހެއްޓި ރައްޔިތުން މިކަމުގަ މުޅި ދިވެހި ޤައުމު، ދިވެހި ޤައުމު ސަލާމަތް ކުރުމުގަ މި ބެހެއްޓި ސަމާލުކަމާ ފަރުވާތެރިކަން. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ ދެންމެ މި ފަތްކޮޅާ ގުޅޭ ވާހަކައެއް. އެއީ މިކަހަލަ އެއްޗެއް، މިސާލަކަށް މި ފަތްކޮޅުވެސް މި އޮތީ އޮޅުދޫ ކަރާގަ. އެތަނުގެ އަރުޝީފުގަ. އަޅުގަނޑުމެންނާ ގުޅޭ ވަރަށް ގިނަ އެއްޗެހި މިހިރީ އަޅުގަނޑުމެން އަތުގަ ބައެއް އެއްޗެހި ހުރެފަ، ވަރަށް ގިނަ އެއްޗެހި ވަރަށް ދުރު ތަންތަނުގަ މިހާރު. އެކަމަކު، ހަގީގަތަކީ ދިވެހިންގެ ތަރިކަ، ދިވެހިން މިތަން ސަލާމަތްކުރަން ކުރި މަސައްކަތުގެ ހެކި އެއީ. އެތައް މާނަތަކެއް، އެތައް ބޭނުމެއް ހިފޭނެ އެއްޗެއް. އަޅުގަނޑުމެންނަށް މިއަދު ކުރިމަތިވާ މައްސަލަތަކުގަވެސް އަޅުގަނޑުމެން މިތަނަށް އައީ ކޮންއިރަކުތޯ؟ އަޅުގަނޑުމެން މިތަނުގަ ތިބީ ކޮން؟ އަޅުގަނޑުމެން މިތަނަށް އައިއިރުގެ ވާހަކަ ދެން ވަރަށް ސާފު. އެއީ އެއްވެސް ތާރީޚަކުން ނޭނގޭހާ ދޮށި ދިވެހިންގެ ވަޒަންވެރިކަން މިތަނުގަ. އެހެންނަމަވެސް ދިވެހިން މި ހޭދަކުރި އެތައް ހާސް އަހަރެއްގެ ދިގު ތާރީޚުގަ ދިވެހިންގެ މަސައްކަތްތެރިކަން، ދިވެހިންގެ ތަޖުރިބާތައް، ދިވެހިން ތަޖުރިބާކުރި ކަންކަމުގެ ރެކޯޑުތައް އެއްޗެހި ކޮންމެސް ތަނެއްގަ ވާނެ. އެކަމަކު އެކި ހާދިސާތަކާ ގުޅިގެން މި އެއްޗެހި ނެތިގެން މިދިޔައީ. ބައެއް އެއްޗެހި އެބަ ހުރިވެސްމެ. އާދެ، މިދެންނެވި ހާދިސާތަކުގެ ތެރޭގަ ބައެއްފަހަރަށް އޭގަ އަޅުގަނޑުމެންނަށް އޭގެ އަގު ނޭނގުން، އެއަށް ފަރުވާތެރި ނުވެވުން، އަނެއްބައި ފަހަރަށް ހަނގުރާމައިގެ ހާލަތުގަ އަދި އެނޫންވެސް ހާލަތްތަކުގަ ދިމާވެފަ ހުރި ކަންކަން، ތަންތަން އަންދާލުން ކަހަލަ، ކޮށާ ގަނޑުވަރުގެ ބައިތައް އަންދާލުން ކަހަލަ ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ތަރިކަ ނެތިގެން ގޮސްފައިވޭ. އެހެންވީމަ އަޅުގަނޑު ދެވަނަޔަށް އިޝާރާތްކުރި ނުކުތާ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިކަހަލަ ކަންކަމަށް މިއަދު މި ދެއްވާ އިސްކަމުގަ އަޅުގަނޑުމެންނަށް ބެލި ބެލިހެން، ހޯދި ހޯދިހެން، ވިސްނި ވިސްނިހެން ފެންނަމުން މި ދަނީ، މިފަދަ ތަރިކަތަކާ، މިފަދަ އާސާރުތަކާ އަސަރުތައް ރައްކާތެރިކޮށް، އެއަށް ފަރުވާތެރި ވުމުގެ މުހިއްމުކަން. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ހުރަވީ ދުވަހުގެ ޒިކުރާ އާކުރަމުން ދާއިރު، މިދެންނެވި ނުކުތާއާމެދު އަޅުގަނޑުމެން ފަރުވާތެރިވުން، ދިވެހިންގެ ތަރިކަޔާމެދު ފަރުވާތެރިވުމުގެ މުހިއްމުކަން އަޅުގަނޑުގެ ހިތަށް ވަދޭ. އާދެ، އެންމެ ފަހު ނުކުތާއަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އިންސާނާގެ ޠަބީޢީ ކަމެއް އޭނަގެ އަމިއްލަ ސަލާމަތާމެދު ވިސްނުން. އޭނައަށް ކުރިމަތިވާ ނުރައްކާތަކާ، ކުރިމަތި ވެދާނެ ނުރައްކާތަކާމެދު ވިސްނުން. ފެށުމުގަ އަޅުގަނޑު ދަންނަވާލި ޝުޢޫރަށް ބަލާއިރު، އިންސާނީ ޙަޔާތަކީ އަބަދުވެސް އެގޮތަށް އޮންނާނެ ޙަޔާތެއް. އެހެންވީމަ، ޤައުމެއްގެ ޙަޔާތް ވެސް އޮންނާނީ އެގޮތަށް އަބަދުވެސް ނުރައްކަލާ، ރައްކަލާ ދެމެދުގަ. އެހެންވީމަ، އެ ދެ ޙާލަތުގެ މެދުގަ ސަލާމަތުން އަޅުގަނޑުމެން ކުރިއަށް ދިޔުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ފިކުރީ ގޮތުން އަޅުގަނޑުމެން އަންނަންޖެހޭ ތަރައްޤީ، ޒަމާނަށް އަޅުގަނޑުމެންގެ ލޯތައް ހުޅުވިފަ ހުންނަންޖެހޭ ހުރުން، އަދި މިދެންނެވި ތަރިކަ އެއްޖީލުން އަނެއް ޖީލަށް، އެއީ ތަކެތި ކަމަށްވިޔަސް، ވާހަކަތައް ކަމަށްވިޔަސް، އަދި އެނޫން އަޅުގަނޑުމެންނަށް އަންނަ ޝުޢޫރުތައް ކަމަށްވިޔަސް، އެއްޖީލުން އަނެއް ޖީލަށް މި ތަޖުރިބާތައް ރައްކާތެރިކޮށް ވާސިލު ކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މީގަ އަޅުގަނޑު އިތުރު ނުކުތާއެއް ދަންނަވާލާނަން، މި ނުކުތާއާ ގުޅުވާލާނަން. މިސާލަކަށް، ދާރުލްއާސާރުގެ ކުރިމަތީގަ މިހާރުވެސް އެބައޮވޭ އަޅުގަނޑުމެން އޭގެ ކުރިން ދުށް އަޅުވެތިކަމުގެ ވަރަށް ވަރުގަދަ ހެއްކެއް. އެއީ އެތާ އޮންނަ ބޮޑުބަޑި. ޕޯޗުގީޒް ރަސްގެފާނުގެ ސިއްކަފުޅު އޭގެ އެއްކޮޅުގަ މި އޮންނަނީ. ހަމަ އޭގެ އަނެއްކޮޅުގަ މި އޮންނަނީ ދިވެހި ރަސްގެފާނުގެ ސިއްކަފުޅު. އެހެންވީމަ އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން އެކަން ތަޖުރިބާ ކުރީމުއޭ، އަޅުގަނޑުމެން އެ ހަމަލާތަކާ ކުރިމަތިލީމުއޭ، އަދި ﷲގެ ވާގިފުޅާ އަޅުގަނޑުމެންގެ މަސައްކަތާއެކީގަ އިރާދަކުރެއްވިއްޔާ، އުތީމު މަހާރަދުންގެ މަސައްކަތްޕުޅުން އަޅުގަނޑުމެން އެމީހުންގެ މައްޗަށް ގަދަވެ ގަނެ، އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބުނެ، ނަޞްރު ހޯދީމުއޭ. އެހެންވީމަ މި ހެކިތައް މި ލިބެނީ އަޅުގަނޑުމެންގެ ތަރިކަތަކުން، ތާރީޚާ ގުޅިފައިވާ ހަގީގަތްތަކުން. އެހެންވީމަ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މާޒީގެ މައްޗަށް ވިސްނާ، މުސްތަޤްބަލަށް ލޯހުޅުވާ، އަޅުގަނޑުމެންގެ ތަރިކަޔާ ތާރީޚު އެއްޖީލުން އަނެއް ޖީލަށް ފޯރުވާ ދިނުމަކީ އަޅުގަނޑު ހިތުން މިފަދަ ދުވަސްތައް ފާހަގަ ކުރުމުގަ، މިފަދަ ޒިކްރާތައް އާކުރުމުގަ އޭގެ މަޤްޞަދުގަ ހިމެނޭ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރީގަ މި ރަސްމިއްޔާތަށް މިކަން ތައްޔާރު ކުރެވުމުގަ އެހީތެރިވި ހުރިހާ ފަރާތްތަކަށް ޝުކުރުގެ ބަހެއް ދަންނަވާލަން ޖެހޭނެ. އެ އަޅުގަނޑު ވަރަށް ކުރާހިތުން ކުރާ ކަމެއް. އާދެ، އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ވުޒާރާގެ ހީވާގި ޚިދުމަތްތެރިން އަޅުގަނޑު ފާހަގަ ކުރަން. މަދަނީ މުވައްޒަފުންނާ ސިޔާސީ މުވައްޒަފުންގެ ތެރެއިން ވަރަށް ގިނަ މުވައްޒަފުންގެ ވަރަށް ބުރަ މަސައްކަތުން އަޅުގަނޑުމެންގެ މިފަދަ ކޮންމެ ޖަލްސާއެއްވެސް މިގޮތަށް ތައްޔާރުވެ ކުރިއަށް ދަނީ. އެހެންވީމަ އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ އެގޮތަށް މިކަންކަމަށް އަޅުގަނޑުމެންނަށް މަގުފަހިކޮށްދެއްވާ ފަރާތްތައް. މި ހޯލް އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތް ހަމަޖައްސަވާދެއްވި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ. އެހެންވީމަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ އަދި ޤައުމީ ދިފާޢީ ބާރު، ހަމަ އެހެންމެ ޕީއެސްއެމް، ދިވެހިރާއްޖޭގެ އަޑާ ޓެލެވިޒަން މޯލްޑިވްސްއަކީ ވެސް އަޅުގަނޑުމެންގެ މި ކަންތައްތަކުގަ ވަރަށް ބޮޑަށް އެހީތެރިކަން ދެއްވާ ފަރާތްތައް. އެހެންވީމަ މި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލިހެން ފަހަކަށް އައިސް ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހިންގެ އަމިއްލަވަންތަކަމާ ތަރިކަޔާ ސަޤާފަތަށް މި ދެއްވާ އިސްކަން މީ ފަހުގެ ތާރީޚުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭނެ އާދަޔާ ޚިލާފު އިސްކަމެއް. އޭގެ ބޭނުންތަކެއް، އޭގެ މާނަތަކެއް އެބަހުރި. އަޅުގަނޑުމެން މިދަންނަވާހެން ބެލޭ ކޮންމެ ބެލުމަކުން މި ފެންނަނީ މިކަންތައް. އެހެންވީމަ، މިފަދަ ޖަލްސާތައް ބޭއްވުމުގަ، ފުރިހަމަޔަށް ގެންދިއުމުގަ، އަދި މިކަންކަން ތަންޒީމް ކުރުމުގަ، އަޅުގަނޑުމެންނަށް ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ލަފާފުޅާ، ދެއްވާ އިސްކަމަށް މިކަންކަމަށްޓަކާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވާ، ޝުކުރު ތަކުރާރުކޮށްލަން. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. މި ޖަލްސާގަ ދެން އޮންނާނީ ހުރަވީ ދުވަހާ ގުޅޭ ގޮތުން ސްކޫލް ދަރިވަރެއްގެ ވާހަކަ ދެއްކުން. އެގޮތުން ވާހަކަ ދައްކާނީ އިސްކަންދަރު ސްކޫލްގެ ކެޕްޓަން އަޝާ މުޙައްމަދު. އިސްކަންދަރު ސްކޫލްގެ ކެޕްޓަން އަޝާ މުޙައްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރައްބީގެ ކީރިތި ނަންފުޅުން އަޅު ފައްޓަނީ. ޙަމްދާ ސަނާއިން ޙަޟްރަތަށް ކުއްތަންވަނީ. އަޙްމަދު ޙަބީބަށާ ކައުއިތުރި ރައްބީގެ މާތް ޞަލަވާތްތަކުން ލޯބީގެ ވެދުމެއް ފޮނުވަނީ. 1446 ވަނަ އަހަރުގެ ހުރަވީ ދުވަހުގެ މި ރަސްމީ ޖަލްސާގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، ދިވެހި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް، ދައުލަތުގެ އެންމެހާ ޢިއްޒަތްތެރި ވަޒީރުން، ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ދިވެހި ރާއްޖޭގެ ދިފާޢީ ބާރުގެ އަމުރުވެރި ވެރިން އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރޭ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއްކަމުގައި ދެކެނީ، މި ޖަލްސާގަ މުޚާޠަބުކޮށް ވާހަކަދެއްކުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ދެއްވިކަމަށްޓަކާ، އެ ފުރުސަތު އަޅުގަނޑަށް ފޯރުކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދެންނެވުން. އެހެންކަމުން މި ޖަލްސާގާ ވާހަކަދެއްކުމުގެ ފުރުސަތު އަޅުގަނޑަށް ފޯރުކޮށްދެއްވި ކަމަށްޓަކާ ދިވެހި ރާއްޖޭގެ ތަޢުލީމީ ވުޒާރާޔާ، ދިވެހި ބަހާ ސަގާފަތާ ބެހޭ ވުޒާރާޔާ އަދި އަޅުގަނޑުގެ ލޮބުވެތި އިސްކަންދަރު ސްކޫލަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، މިރޭ އަޅުގަނޑު މި ޕޯޑިއަމް ކައިރީގާ ހުއްޓި ހުރެ، މި މާލަމްގާ، މި ޖަލްސާގާ އަޅުގަނޑު ވާހަކަ ދައްކަން މި އުޅެނީ ވަރަށް މުހިއްމު މަޤްޞަދެއް ޙާޞިލު ކުރުމުގެ ގޮތުން. މިރޭ އަޅުގަނޑު ގަސްތު މި ކުރަނީ، ހިޖުރައިން 1166 ވަނަ އަހަރުގެ ޖުމާދުލް އާޚިރާ މަހުގެ ތިންވަނަ ދުވަސް ނިސްބަތްކުރާ ބަޠަލްކަމުގާވާ ދޮންބަންޑާރައިންގެ ޝަޚްޞިއްޔަތުގެ މައްޗަށް ކޮންމެވެސް ވަރަކަށް އަލިއަޅުވާލާ، އެ މަނިކުފާނުގެ ޝަޚްޞިއްޔަތުން ފިލާވަޅުތަކެއް ލިބިގަންނަން. އާދެ، ދުވަސްވަރަކީ ދިޔާމިނގިލި ދަރިފަސްކޮޅުން ދިވެހި ރާއްޖޭގަ ރަސްކަން ކުރައްވަމުން އައި ދުވަސްވަރު. އޭރު ދިވެހި ރާއްޖޭގެ ތަޚްތުގަ އިންނެވީ އިބްރާހިމް ރަސްގެފާނު. އިބްރާހިމް ރަސްގެފާނު އަވަހާރަވުމަށްފަހު ދިވެހި ރާއްޖޭގެ ރަސްކަމާ ހަވާލުވެވަޑައިގަތީ އައްސުލްޠާން މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީން ތިންވަނަ ނުވަތަ މަޝްހޫރު ކޮރުބަންޑާރައިން. ނަމަވެސް، ކޮރުބަންޑާރައިން ދިވެހި ރާއްޖޭގެ ރަސްކަމާ ހަވާލުވެވަޑައިގަތުމާ ބައެއް ފަރާތްތައް ހިތްހަމަނުޖެހުނު. އޭގެ ތެރެއިން ހިމެނޭ ދެ ފަރާތަކީ، މި ދިވެހި ފަސްގަނޑަށް އުފަން، އެމީހުންގެ ނާރުތަކުގަ ދިވެހި ލޭ ހިނގާ، ދިވެހި ރާއްޖެ ޚިޔާނަތްތެރިވި ދެ ޣައްދާރުން ކަމުގައިވާ މުޙައްމަދު ޝަމްސުއްދީނާއި އަޙްމަދު މުޙިޔުއްދީން. އާދެ، މި ދެ ޚާއިނުން، މި ދެ ޣައްދާރުން ކުރި ކަމަކީ، ކަންނަންނޫރަށް ފަތްކޮޅެއް ފޮނުވާ، ކަންނަންނޫރުގަ އުޅުނު މަލާބާރީން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަށް އަރާގަތުމުގެ ފުރުސަތު ދިނުން. މިކަމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ މަލާބާރީން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ ރަށްތަކަށް ވެރިވެ ގަނެ، އަޅުގަނޑުމެން ދިވެހިންގެ އަމިއްލަވަންތަކަމުގެ ފަޚުރާ ޝަރަފު ވެއްޔާ މޮޑެވިގެން ދިޔުން. އަދި ކޮބާތޯ މަލާބާރީން އަޅުގަނޑުމެންގެ ގައުމަށް އަރާގަތުމަށް ފަހު، ދިވެހި ރާއްޖޭގެ ރަދުންނާ، ވަޒީރުންނާ މިނޫން ވެސް އެތައް އެތައް ބޭބޭފުޅުން ރަހީނު ކުރި. އާދެ، މަލާބާރީން އަޅުގަނޑުމެންގެ ގައުމަށް އަރާގަތުމަށް ފަހު ދިޔައީ ލާއިންސާނީ އެތައް ޖަރީމާތަކެއް ހިންގަމުން. ތަޞައްވަރު ނުކުރެވޭފަދަ އެތައް އަނިޔާތަކެއް ތުއްތު ކުދިންނަށް ކުރަމުން ގެންދިޔަ. އަންހެން ކަނބަލުންގެ ޢިއްފަތްތެރިކަމާ ޢިއްޒަތާ ޤަދަރު ދިޔައީ ފޭރިގަންނަމުން. އަޅުގަނޑުމެން ދިވެހި ދަރިންގެ ލެއިން މި ދިވެހި ބިމާ މި ފަސްގަނޑާ މި ވަށާގެންވާ ކަނޑުތައް ރަތްވެގެން ދިޔަ. މި އަނިޔާވެރި މަންޒަރުތައް ބައްލަވަން ހުންނެވި އެއްފަރާތަކީ މުލީގެ ދޮން ޙަސަން މަނިކުފާނު. މިހެން އަޅުގަނޑު ދެންނެވުމުން، ތިޔާގެ ތެރެއިން ބައެއް ބޭބޭފުޅުންގެ ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ، މުލީގެ ދޮން ޙަސަން މަނިކަކީ، މުލީގެ ދޮން ޙަސަން މަނިކުފާނަކީ ކޮން ބޭފުޅެއްތޯ؟ އާދެ، މުލީގެ ދޮން ޙަސަން މަނިކުފާނަކީ ހުރަވީ ދުވަސް ނިސްބަތްވާ ބަޠަލްކަމުގައިވާ ދޮންބަންޑާރައިންގެ އާދައިގެ ނަން. ކޮންމެއަކަސް މި އަނިޔާވެރި މަންޒަރުތައް އެ މަނިކުފާނު ބައްލަވާ، އެ މަނިކުފާނަށް އެއްގޮތަކަށްވެސް ކެތްކުރެވޭ ގޮތެއް ނުވި. އެ މަނިކުފާނުގެ ޒުވާން ލޭފޮދު ހޫނުވެ ޤައުމީ ޖޯޝު ހިލިގަތް. އެހެންކަމުން އެ މަނިކުފާނު އަމިއްލައަށް ކަމަރު ބަންނަވާ، މިހާރު ދިވެހި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ދިރިއުޅުއްވާ ގެކޮޅު ކަމުގައިވާ މުލިއާގެއިން އެ މަނިކުފާނު ނިކުންނެވީ، އަޅުގަނޑުމެންގެ މި ދިވެހި ފަސްގަނޑާ މާތްވެގެންވާ އިސްލާމް ދީނާ އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ދަރިއެއްގެ ވެސް ޙައްޤުގަ، އާދެ، ޖިހާދުގަ. އެ މަނިކުފާނުގެ މި ޢަމަލުފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ފުރިހަމައިން އެނގި ހާމަވެގެންދޭ އެ މަނިކުފާނުގެ ޝަޚްޞިއްޔަތާ ބެހޭގޮތުން. އެ ދުވަހު އެ މަނިކުފާނުގެ އަމިއްލަ އެދުމަށް، އަމިއްލަ މަސްލަހަތަށް ވުރެ ބޮޑަށް އިސްކުރެއްވީ ދިވެހި ރާއްޖޭގެ މަސްލަހަތު. އާދެ، އެ މަނިކުފާނު އެ ދުވަހު ދެއްކެވީ ޙުއްބުލް ވަޠަނުގެ މަތިވެރި ލޯބީގެ އެންމެ ފުރިހަމަ ނަމޫނާ. ކޮންމެއަކަސް މަލާބާރީންނާ ހަނގުރާމަ ކުރެއްވުމަށްޓަކާ، ދޮންބަންޑާރައިން އެކަމާ އެންމެ ލާއިގު، އެންމެ އެކަށޭނެ ބޭބޭފުޅުންނާ މަޝްވަރާ ކުރައްވާ ދިޔައީ ޙިކުމަތްތެރިކަމާއެކީ ރޭވުންތަކެއް ކުރިއަށް ގެންދަމުން. އާދެ، މަލާބާރީންގެ އަނިޔާވެރިކަމުގެ ކަސްތޮޅުތަކުން ދޮންބަންޑާރައިން އަޅުގަނޑުމެންގެ ޤައުމު މިނިވަން ކުރެއްވި ކަމުގައި ވީނަމަވެސް، ޙަޤީޤަތުގަ އެމަނިކުފާނުގެ ޝަޚްޞިއްޔަތު އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ހާމަވެގެން ދަނީ އޭގެ ފަހުން އެމަނިކުފާނު ކުރެއްވި ޢަމަލުފުޅުތަކުން. އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާތޯ ދެކުނު އެފްރިކާއަށް. ފަހަކާ ޖެހެންދެން އެ ގައުމުގަ ކަޅު މީހުންނަށްވުރެ ދޮން މީހުން އިސްކުރުމުގެ އުސޫލު ނުވަތަ އަޕާތައިޑްގެ އަނިޔާވެރި އުސޫލު ގެންގުޅެމުން ދިޔަ. އެ ގައުމުގެ ރައްޔިތުން އެ އުސޫލުން ސަލާމަތްކުރެއްވީ އެ ގައުމުގެ ބަޠަލްކަމުގައިވާ ނެލްސަން މަންޑޭލާ. ނެލްސަން މަންޑޭލާގެ މި ޢަމަލުގެ ސަބަބުން އެ ގައުމުގެ ރައްޔިތުން އޭނަގެ ކިބައިން އެދުނީ އެ ގައުމުގެ ރައީސްކަމާ ހަވާލުވާން. ހަމަ މި އުސޫލުން ދޮންބަންޑާރައިން އަޅުގަނޑުމެންގެ ގައުމު މަލާބާރީންގެ ކިބައިން ސަލާމަތްކުރެއްވުމުގެ ސަބަބުން ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނާ ބޮޑުން އެ މަނިކުފާނުގެ ކިބައިން އެދިވަޑައިގަތީ ދިވެހި ރާއްޖޭގެ ރަސްކަމާ ހަވާލުވެވަޑައިގަންނަވަން. މިހާ ހިސާބުން އަޅުގަނޑު ތިޔަ ބޭފުޅުންނަށް ކުރާނަން ސުވާލެއް. ދޮންބަންޑާރައިންގެ އަތްޕުޅު މަތީގާ ދިވެހި ރާއްޖޭގެ ތަޚްތާ، ދިވެހި ރާއްޖޭގެ ތާޖު ވަނިކޮށް، އެމަނިކުފާނު މި ފުރުސަތު ގަބޫލު ކުރެއްވިތޯ؟ އާދެ، ނޫން އިނގޭތޯ. ދަންނަވާލަންތޯ، 12,000 ރަށެއް އެކުލެވިގެންވާ ޤައުމެއްގެ ވެރިޔަކަށް ނުވަތަ ރަސްކަލަކަށް ވުމުގެ ފުރުސަތު އެއްވެސް މީހަކަށް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެފަދަ ފުރުސަތެއް ދޫކޮށްލާނީ ދުނިޔޭގެ ކޮން ގައުމެއްގެތޯ؟ ނަމަވެސް ދޮންބަންޑާރައިން އެމަނިކުފާނުގެ އަމިއްލަ ދުނިޔަވީ އެއްވެސް އެދުމެއް ނެތި، ދިވެހި ރާއްޖޭގެ ރަސްކަމާ ހަވާލުވެވަޑައިގަންނަވަން އާމިނާ ރަނިކަލޭގެފާނުގެ އަރިހުން އެދިވަޑައިގެން. އާމިނާ ރަނިކަލޭގެފާނުގެ ރަސްކަމުގެ ދަށުގަ ސަރުދާރުވެ ހުންނަވައިގެން ދޮންބަންޑާރައިން ދިވެހި ރާއްޖޭގެ އަސްކަރީ ބާރުތަކާ ހަވާލުވެވަޑައިގެން، މި މަޤާމުގަ ހުންނަވަނިކޮށް، އެ މަނިކުފާނު ކުރެއްވި އެންމެ ފުރަތަމަ ޢަމަލަކަށް ވެސް ވެގެން ދިޔައީ، ދިވެހި ރާއްޖޭގެ އަސްކަރީ ބޭބޭފުޅުން ސިއްރުން މަލިކަށް ފޮނުއްވާ، ދިވެހި ރާއްޖެއިން ރަހީނުކޮށްގެން ގެންދިޔަ ރަދުން އަނބުރާ މި ޤައުމަށް ގެނައުމުގެ އަސްކަރީ ނުވަތަ މިލިޓަރީ މިޝަންތަކެއް ކުރިއަށް ގެންދެވުން. އާދެ، ކޮންމެއަކަސް ތާރީޚުގެ ވަކި ހިސާބަކުން އާމިނާ ރަނިކަލޭގެފާނު ދިވެހި ރާއްޖޭގެ ތަޚުތު ދޫކުރެއްވި. މި ހިސާބުން ދިވެހި ރާއްޖޭގެ ރަސްކަމާ ހަވާލުވެވަޑައިގަތީ ދޮންބަންޑާރައިން. އެއީވެސް އެ މަނިކުފާނުގެ އަމިއްލަ އެއްވެސް އެދުމެއް ނެތި، ހަމައެކަނި ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނާ ބޮޑުންގެ އެދުމުގެ މަތިން. ނަމަވެސް، ދޮންބަންޑާރައިންގެ ޝަޚްޞިއްޔަތު އެންމެ ބޮޑަށް ހާމަކޮށްދޭ ކަމަކީ، އެ މަނިކުފާނު އާލާސްކަންފުޅުގަ އޮންނަވަނިކޮށް ކުރެއްވި އެންމެ ފަހުގެ ވަޞިއްޔަތްޕުޅު. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު ތިޔަ ބޭފުޅުންނަށް ކުރާނަން އިތުރު ސުވާލެއް. އެއްވެސް މީހެއް ބަލިއެނދުގަ ވަނިކޮށް، އެމީހެއްގެ ދަރިން އެމީހެއް ނިސްބަތްވާ ޤައުމެއްގެ ވެރިކަމާ ނުވަތަ ރަސްކަމާ ހަވާލުވުމުގެ ފުރުސަތު ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެފަދަ ފުރުސަތެއް ދޫކޮށްލާނީ ދުނިޔޭގެ ކޮން ޤައުމެއްގެތޯ؟ ނަޒަރު ހިންގާލަމާތޯ ދޮންބަންޑާރައިން އެ މަނިކުފާނުގެ އެންމެ ފަހުގެ ވަޞިއްޔަތްޕުޅުގަ ދެއްކެވި ވާހަކަތަކަށް. ދަންނަވާލަންތޯ؟ އެމަނިކުފާނުގެ ތުއްތު ތިން ފިރިހެން ދަރިކަލުން މާތް ﷲ އާ ވަކީލު ކުރައްވާ، އެމަނިކުފާނު ދިވެހި ރާއްޖޭގެ ރަސްކަމާ ހަވާލުވެވަޑައިގަތުމުގެ ކުރިން ދިވެހި ރާއްޖޭގަ ރަސްކަން ކުރެއްވަމުން އައި ދިޔަމިގިލި ދަރިފަސްކޮޅަށް ނިސްބަތްވެވަޑައިގަންނަވާ މުޙައްމަދު މަނިކުފާނާ ދިވެހި ރާއްޖޭގެ ރަސްކަން ހަވާލު ކުރައްވާ އެމަނިކުފާނު މި ދުނިޔެ ދޫކުރެއްވި. ކިހާ ހިތްތިރި، ކިހާ ހައިބަތު ހުރި ޢަމަލެއްތޯ؟ އާދެ، ޖުމްލަކޮށް ދަންނަވާ ކަމުގަ ވާ ނަމަ، ދޮންބަންޑާރައިންނަކީ އަޅުގަނޑުމެންގެ ޤައުމުގެ ތާރީޚު ދުށް އެންމެ ވަރުގަދަ، އެންމެ ހައިބަތު ހުރި އެއް ޝަޚްޞިއްޔަތެއް. އެ މަނިކުފާނަކީ އަމިއްލަ ދުނިޔަވީ އެއްވެސް އެދުމެއް ނެތް ބޭފުޅެއް. މިހާރު އިންސާނުން އެއާމެދު އެންމެ ދަހިވެތިވާ ދެކަމެއް ކަމުގަވާ ތަޚްތާ ފައިސާ އެ މަނިކުފާނު ގަބޫލު ނުކުރެއްވުމުން، އެ މަނިކުފާނުގެ ނަޒާހަތްތެރިކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގި ހާމަވެގެންދޭ. ހަމައެއާއެކީ އެ މަނިކުފާނަކީ ނުހަނު ހިތްތިރި، ނުހަނު ޙިކުމަތްތެރި، ނުހަނު އޯގާތެރި ރަސްކަލެއްވެސްމެ. އެހެންކަމުން އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ދަރިއެއްގެ ވެސް ޢަޒުމަކަށް ވާންވާނީ އެ މަނިކުފާނުގެ ޝަޚްޞިއްޔަތުން ނަމޫނާޔާ ފިލާވަޅުތައް ލިބިގަތުން. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަބަދުވެސް މި ދިވެހި ފަސްގަނޑުގަ މިނިވަންކަމުގެ ދިދަ ވިހުރުވާލުމުގެ ފުރުޞަތު މާތް ﷲ އަޅުގަނޑުމެންނަށް ދެއްވުން. އަދި އަޅުގަނޑުމެންގެ ޤައުމުގެ މުސްތަޤްބަލަކީ އުފާފާގަތި އަމާން އަދި ބާއްޖަވެރި މުސްތަޤްބަލެއް ކަމުގަ ލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އާޝާ މުޙައްމަދު. ދެން އޮންނާނީ ދުވަހާ ގުޅޭ ގޮތުން ތައްޔާރުކޮށްފައިވާ ޚާއްޞަ ވީޑިއޯ ރިޕޯޓެއް ދެއްކުން. ހުރަވީ ދުވަހަކީ 1752 ވަނަ އަހަރު އުތުރުކަރައިގެ މަލާބާރީން މާލެ އަރާ މާލެ ހިފުމަށްފަހު ދިވެހިންގެ ހިންމަތުން އަލުން ރާއްޖެ މިނިވަންވި ދުވަސް. މި ޖިހާދުގަ އިސްވެ ހުންނެވީ މަޝްހޫރު ދޮންބަންޑާރައިން ނުވަތަ މުލީގެ ދޮން ޙަސަން މަނިކުފާނު. މަލާބާރީން މާލެ އެރީ އޭރު ހުންނެވި އުއްތަމަ ފަނޑިޔާރު މަނިކުފާނު އަޑީގަ ހުންނަވައިގެން ހިންގެވި ބަޣާވާތެއްގެ ތެރެއިން. ނުވަތަ އޭގެ ދެބެއިން ޝަމްސުއްދީނާ މުޙައްޔުއްދީނުގެ ނުރައްކާތެރި ރޭވުމެއްގެ ތެރެއިން. މިއީ ރަދުންނަށް ކަންކަން އޮޅުވާލައްވައިގެން ނުބައި ލަފާފުޅުތައް އަރުވައިގެން ހިންގެވި ވަރަށް ހީލަތްތެރި ޢަމަލެއް. މަލާބާރީން މާލެ ހިފާ ރަދުން ހައްޔަރުކޮށް، އެ ރަދުން އަވަހާރަވީވެސް މަލާބާރީންގެ ބާރުގެ ދަށުގަ ހުންނަވަނިކޮށް މަލިކުގަ. ހަމަ އެހެންމެ މަލާބާރީންނަށް ވާގިވެރިވި ދިވެހި ޤައުމުގެ ޚިޔާނާތްތެރިންގެ ވެސް އާޚިރު ނިމުމަކަށްވީ މަލާބާރީންގެ އަތުން މަރުވެގެން ދިޔުން. ތިމާމެންގެ އަމިއްލަ ވެރީންނަށް ޚިޔާނާތްތެރިވި ބަޔަކު ބޭރުގެ ވެރީންނަށް އަމާނާތްތެރިވާނެހޭ ބުނުމަށްފަހު މި ދެމީހުން ކަނޑުލާ މަރާލި. މަލާބާރީން މާލެ ހިފިތާ ތިން މަހެއްހާ ދުވަހުގެ ތެރޭގަ މާތް ﷲ ގެ ރަޙްމަތްފުޅުން ދޮންބަންޑާރައިންގެ މަތިވެރި ޖިހާދާއެކު އަލުން ރާއްޖެ މިނިވަންވެ، ދިވެހި ދައުލަތުގެ ސިޔާދަތު ކަށަވަރު ކުރެވިއްޖެ. ހުރަވީ ދުވަހުގެ މިރޭގެ ޖަލްސާގަ މި ގެނެސްދެނީ މަލާބާރީންގެ ޙަމަލާޔަށްފަހު ވިދިގެން އައި 1753 ވަނަ އަހަރު ދިވެހި ދައުލަތުގެ ފަރާތުން ސިލޯނުގެ ސަރުކާރަށް ފޮނުއްވާފައިވާ ފަތްކޮޅާ ދިވެހި ޤައުމިއްޔަތުގެ ނަޒަރުން އެ ފަތްކޮޅުގެ ތަޙްލީލެއް. އެ ދުވަސްވަރު ސިލޯނު އޮތީ ލަންދޭސީން ނުވަތަ ޑަޗުންގެ އިސްތިޢުމާރުގެ ދަށުގަ. ދިވެހި ދައުލަތުން ލަންދޭސީންގެ ގަވަރުނަރަށް ފޮނުއްވި ފަތްކޮޅު ލިޔުއްވާފަ އޮތީ ދިވެހި ބަހުން. މުޙައްމަދު ޢިމާދުއްދީން ރަދުންގެ ސިއްކަފުޅު. ދިވެހިރާއްޖޭ ރަސްގެފާނުގެ ބަތާގަ ފުރަމާލޭ ތިބި އެންމެ ވަޒީރު ބޭކަލުނާ އެންމެ ލަސްކަރީނާ ކޮޅުނބު ވަޑާގެންވާ ގޯވަރުނުދޯރު ރަސްގެފާނަށް މި ތައްފަރުން ސަލާމް. މަނިކުފާނުމެން އަޅުގަނޑުމެންގެ ވާހަކަ ޚަބަރު އައްސަވާނަމަ، އަޅުގަނޑުމެނީ މަނިކުފާނުމެންނާއި، މަނިކުފާނުމެންގެ އެންމެ ލަސްކަރީނާއި، އެންމެ ކަލުންގެ އުމުރު ދިގުވެ، ނަޞްރު ގަދަވެ، ދުނިޔޭގެ އެންމެހާ ކަންތަކުން ދުޅަހެޔޮ ރައްކާ ކުރެއްވުމަށް ގިނަ ފަށުން ދުޢާކުރާ އަޅީމު. ކޮޅުނބާއި ގާއްޔާއި ތިބާ ދެރަށް މަނިކުފާނުމެންނަށް މަނިކުފާނުމެންގެ ރަޙްމަތްތެރިކަމުގެ ބައިންފަށު އަޅުގަނޑުމެން ހިފައިގަތުމަށްފަހު، އަޅުގަނޑުމެންނަށް މިކަހަލަ ޢަދާވާތްތެރިޔަކު ފޮށި މިކަހަލަ މުޞީބާތެއް މިޔަން އިހުނު ޖެހި، މުޞީބާތަކީ ރަސްގެފާނާއި ރާއްޖޭ މީސްތަކުންނާ ހިތާ ހަމަ ނުވޭވެ ކިޔާ، މި ރާއްޖޭގެ ފަނޑިޔާރު ކަލޯގެފާނު ދޮގު ހަދާގެން ކަންނަންނޫރަށް ޢަލީ ރާޖާޔަށް ފަތް ފޮނުވައިފޫ. ޢަލީ ރާޖާ ކިބައިން ލަސްކަރީނާ ސިލޭހަޔާއި ފޮނުވިއްޔާއި، ތިމަން ފަނޑިޔާރު ކަލޯގެފާނާއި، ތިމަން ކަލޯގެފާނުގެ މީހުނާއި، ޢަލީ ރާޖާ ރާއްޖެ ވޭތޯ ވާގިދީފާ ނަމާވެ. މި ފަތް ކިޔަވާފަ ރާއްޖޭ ރަސްގެފާނަށް ވެދުމާއި އަންނަ ބަޔަކު ކަމަށް ހަދާ ލަސްކަރީން ފޮނުވައިފޫ. މިމީހުން އައި އެއްޗެތިން މާލެޔަށް ނުފެންނަތާ ދުރުގާ ބަހައްޓާފަ އޮޑި އޮޑިއަށް އަރާގެން އައިސް ރޭގަނޑު ތިންވަނަ ދަމުގާ ފަނޑިޔާރު ކަލޯގެފާނާ ބައްދަލުވެއްޖައޫ. ދެން މި ކަލޯގެފާނާ، މި ކަލޯގެފާނުގެ މީހުނާއި މިއުރެން ގޮވާގެން ސިއްރުން ގޮސް ކޯއްޓެއަށް ވެދެ ބަޑިބޭސް ކޮށާރުތަކު ހުޅުޖަހައިފޫ. ދެން ރަސްގެފާނާއި ރަސްގެފާނު އަރިހު ތިބިހާ މީހުނާއި ބޭރަށް ނިކުމެއްޖައޫ. ދެން އެއުރެންނާއި ތޮޅޭން ފިކުރު ކުރެއްވި ހިނދު އެއްކަލަ ފަނޑިޔާރު ކަލޯގެފާނު ރަސްގެފާނު ޙަޟްރަތަށް އައިސް ހާޒިރުވެއްޖައޫ. ދެން މި ކަލޯގެފާނު ގާތުން ކުރާނޭ ކަމަކާއިމެދު އެއްސެވީމާއި، މި ކަލޯގެފާނު ދެންނެވީ ކޯއްޓޭ އެތެރެ އެއުރެން ވެއްޖެންޏާއި، ދެބައި އިސްލާމުން ތޮޅި ހަނގުރާމައެއް ކުރާކަން ހެޔޮ ނުވާނެ. އާދެ، މި ފަތްކޮޅަކީ ސިލޯނުގެ އަރުޝީފުގަ ރައްކާ ކުރެވިފަ އޮތް ފަތްކޮޅެއް. ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ފަރާތުން، ދިވެހި ދައުލަތުގެ ފަރާތުން އެ ޒަމާނުގަ، ކޮން ޒަމާނެއްތޯ؟ 1752 ވަނަ އަހަރު ސިލޯނުގަ އޮތް ލަންދޭސީ ސަރުކާރަށް ނުވަތަ ޑަޗް ސަރުކާރަށް ފޮނުވާފަ އޮތް ފަތްކޮޅެއް. ދިވެހިން ޢަލީ ރާޖާގެ އަތްދަށުން މިނިވަންކަން ހޯދާ، އެ މިނިވަންކަން ގެއްލުނު ގޮތް އެބޭފުޅުންނަށް ކިޔާދެއްވާ ފޮނުވާފަ އޮތް ފަތްކޮޅެއް މި ފަތްކޮޅަކީ. ދެން ހަގީގަތުގަ މި ފަތްކޮޅުން ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތުތަކުގެ ތާރީޚު. ދިވެހިރާއްޖޭގެ ފޮރިން ޕޮލިސީއާ ދިވެހިރާއްޖޭގެ ޚާރިޖީ ކަންތައްތައް އޮތް ގޮތް ދިރާސާ ކުރާ ފަރާތަކަށް މިއަށްވުރެ ފުރިހަމަ ފަތްކޮޅެއް އަޅުގަނޑު ހިތުން ނުފެންނާނެ. އަދި މިނޫނަސް ކިތަންމެ ފަތްކޮޅެއް މި ފަތްކޮޅު އޮތް ފޮތުގާވެސް އެބައޮތް އިނގޭތޯ ޕޯޗުގީޒު ބަހުން ހުރި ފަތްކޮޅުތަކާ، އިނގިރޭސި ބަހުން ހުރި ފަތްކޮޅުތަކާ، ޢަރަބި ބަހުން ހުރި ފަތްކޮޅުތަކާ ދިވެހިރާއްޖޭގެ ސަރުކާރުން ފޮނުވާފަ ހުރި. މި ސަރަޙައްދުގެ ދުނިޔޭގަ ވަށަވަށާގެން އޮތީ ދުނިޔޭގެ ވިލާތުގެ އިސްތިޢުމާރީ ބާރުތައް. މިތަނުގަ އަޅުގަނޑުމެން ނަގަންޖެހޭ އެއް ނުކްތާއަކީ އޭރު ރާއްޖެ އޮތީ ކިހިނެއްތޯ؟ މިނިވަން މުސްތަޤިއްލު ދައުލަތެއްގެ ގޮތުގަ. އެކަމް އެއްބަނޑު ސިލޯނު ކަރަ އޮތީ ކިހިނެއްތޯ؟ ލަންދޭސީ އިސްތިޢުމާރުގެ ދަށުގަ. މިހާރުގެ އިންޑިޔާއޭ މިކިޔާ ބައްރު އޮތީ ކިހިނެއްތޯ؟ އިސްތިޢުމާރު ކުރެވިފަ. އިނގޭތޯ؟ ތިޔޮން އިންޑޮނޭޝިޔާ އޮތީ ކިހިނެއްތޯ؟ އިސްތިޢުމާރު ކުރެވިފަ. ހަމަ ލަންދޭސީ. އިނގޭތޯ؟ ދެން ތާއިލެންޑް އޮތީ އިސްތިޢުމާރު ކުރެވިފައެއް ނޫން، ދިވެހިރާއްޖެ ކަހަލަ ގޮތަކަށް. އިނގޭތޯ؟ ބޭރުގެ އިސްތިޢުމާރީ ބާރުތަކާ ގުޅިފަ ވިޔަފާރީގެ ގޮތުން. ދެން ފަނޑިޔާރު ކަލޯގެފާނު ރަސްގެފާނު އަރިހު ދަންނަވައިފޫ، ތިމަން ކަލޯގެފާނާއި އެކު އެއުރެން ގާތަށް ސިލޭހަޔާއި ލަސްކަރީއަކާ ނުލާ ވަޑާގަތިއްޔާ ދެބައި މީހުން ސުލްހަ ކޮށްފާނެވެ. ދަންނަވައިގެން ރަސްގެފާނުގެ ދެބޭކަލުންނާއި ވަޒީރުން ކުރެން ދެ މީހުނާއި ގޮވައިގެން އޮޑިޔަކަށް އަރުވާފާ މި ކަންނަންނޫރަށް ފުރުވައިފޫ. ދެން މި ކަލޯގެފާނު މިއުރެން ގޮވައިގެން ރަށްމައްޗަށް ގަދަވެގަތޫ. ދެން ތިމަން ކަލޯގެފާނު ރަސްކަމުގެ ތަޚްތުގާ ބައިންދުމަށް މިއުރެން ކިބައިން އެދިގެންފޫ. މިކަމަށް އެދިގަތީމާ މިއުރެން ކިޔައިފޫ ކަލޯގެ ނަން ބަތާޔާ ދުނިޔޭގެ މާތްކަމުގެ ފަނޑިޔާރުކަން ދީ ގެންގުޅުނު ރަސްގެފާނަށް ތިބާ ފަދައިން ހަރާން ކޯރުވީ މީހާ ތިމަންމެން މީހުނަށްވިޔަސް ހަރާން ކޯރުވެދާނަމާވެ. ދެން މި ކަލޯގެފާނު ހެދި ޔަހޫދި ހުއްޖަތްތަކުގެ ބޮޑުކަމުން މާތް ކަލޯގެ މި ކަލޯގެފާނަށް ބަލާ ޖެއްސުމަށް އެއުރެން ހިތުގާ މި ކަލޯގެފާނަށް ހަސަދަވެރިކަމާއި ރުޅިވެރިކަން ޖައްސަވައިގެން އެ ކަލޯގެފާނު ތިމަން މީހުނަށް ސިހުރު ކުރެތޭ ކިޔާފާ މަރާ ކަނޑުލައިފޫ. ދެން އެއުރެންގެ ހުކުމް ހިންގާ ރަށު ބޮޑުތަކުން ފޭރި އަނިޔާ ކުރާން ފެށީމާ ތިބޭން ނުކެރިގެން މި މީހުންގެ ދިވެހީން ކުރެ ބަޔަކު މީހުން މިއުރެން ގާތަށް ކޯއްޓެޔަށް ވެދެ މިއުރެންޏާއި ތޮޅި މިވެރިން ކިބައިން ދިވެހީންނަށް މާތްކަލާނގެ ނަޞްރު ދެއްވައިފޫ. އަދި އަޅުގަނޑުމެން މި ފަތްކޮޅާ މެދު ވާހަކަ ދައްކާލުމުގެ ކުރިން އެއާ މެދު ފުރަތަމަ ނަޒަރުން ވެސް ހަމަ ވިސްނާލާއިރު ފާހަގަކުރެވެނީ، މިއާ މީގެ ވަށައިގެން ހުރި ކަންތައްތަކަށް ބަލާއިރު އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ އެތައް ކަމެއް ރަމްޒުކޮށްދޭ ރެކޯޑްކުރެވިފާ މައިކްރޯ ޗިޕެއްގެ ދަރަޖަ މިއަށް ދެވިފާ ހުރި ކަމަށް. އެހެންނަމަވެސް މީގެ ތެރެއިން އަޅުގަނޑު ބަލާލާނީ ހަމައެކަނި ބަހާ ބެހޭ ފަޅިން ދެތިން އެއްޗެއް ދަންނަވާލުމަށްޓަކާ. އެންމެ ފުރަތަމަ ކަމަކަށް ބައިނަލްއަޤްވާމީ ގުޅުމެއްގަ ދިވެހި ރަސްކަމުގެ ކީރިތި މޫރިތިކަމުގެ ހައިސިއްޔަތުގަ އެހެން ދައުލަތަކަށް ބޮޑު ކަމަކު އެދި ފޮނުވި ސިޓީ ދިވެހި ބަހުން ލިޔެވިފާ އޮތްކަން އެއީ އަޅުގަނޑުމެންގެ މަޤާމު ކަށަވަރުކޮށްދޭ ކަމެއް. އަޅުގަނޑުމެންގެ ބަހަށް އޮތް ގަދަރާ ޖާގަ ކަށަވަރުކޮށްދޭ ކަމެއް. އަނެއް ކަމަކީ، މި ސިޓީގެ ލިޔެފާހުރި ޢިބާރާތްތަކާ ވާހަކަތައް ތަރުތީބުކޮށްފައިވާ ގޮތާ، އޭގެ އެކުލަވާލާފައިވާ އަދަބު އިޙްތިރާމުގެ ގޮތްތަކަށް ބަލާއިރުގަ، އެ ޒަމާނުގަވެސް އަޅުގަނޑުމެންނަކީ ބައިނަލްއަޤްވާމީ ގުޅުންތައް ދަންނަ، އެ ހަމަތަކަށް ތަބާވާ، އެއަށް ޢަމަލުކުރާ ތަހުޒީބު ބައެއްކަން މިއިން އަންގާދީފައި އެބަހުރި. މިއާ އެކީގަ އެހެން ދިމާޔަކަށް ބަލާލާއިރު، މުވާޞަލާތުގެ ޔުނިޓެއްގަ މި ވިސްނުންތަކާ ފިކުރުތައް ތަރުތީބުވެގެން އަންނަ ގޮތަށް ބަލާސް އޭގެވެސް ނަމޫނާއަކަށް މީތި އެބަޖެހޭ. މި ފަތްކޮޅު ފޮނުއްވި މަޤްޞަދު ޙާޞިލު ކުރެވުމަށްޓަކާ، އޭގެ ސަބަބު ދެއްކެވުމަށްޓަކާ ދައްކާފާ ވާހަކަފުޅުތަކާ، އޭގެ ތަރުތީބުތަކާ، އެއް ސަބަބު އަނެއް ސަބަބާ ގުޅިގެން އާޚިރު ނަތީޖާއަށް ވާޞިލުވެފައިވާ ގޮތް މީ އަޅުގަނޑު މި ދެންނެވި ނަމޫނާއަކީ. ދެން އަދި މީތި ތަޙުލީލުކޮށް ބަލާފިއްޔާ އަޅުގަނޑު މި ދެންނެވި އަދަބު އިޙްތިރާމުގެ ގޮތްތަކާ، ބައިނަލްއަޤްވާމީ ގުޅުމުގެ ހަމަތަކާ، އެވައްތަރުގެ ބަހުރުވަޔާ، މި ފާޑުގެ، މި ބާވަތުގެ، މި ޒާތުގެ އެތައް ކަމެއް މި ރަމްޒުކޮށްދޭތީ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވީ މީ ޤައުމިއްޔަތުގެ ދާއިރާގަ އެތައް ކަމެއް ރަމްޒުކުރެވޭ މައިކްރޯ ޗިޕެއްގެ ދަރަޖަ ދެވިފައިވާ ފަތްކޮޅެކޭ. ދެން ރަސްގެފާނުގެ ދަރިކަނބަލުންގެ ދެމައިކަނބަލުން ރާއްޖެ ވެރިކޮށްގެން، ރާއްޖޭ އެންމެ މީސްތަކު މިގޮތަށް ރުހި ކިޔަމަނުވެގެން އެންމެން އެކުލާ އެބަ ތިބީމު. މާތްކަލާނގެ ރުއްސެވުމާއި ލާގެން މަނިކުފާނުންގެ ވާގީގާ ދެނެ ކޮންމެ ވާތްތެރިޔަކު އަޔަސް މި މީހުންކުރެ އެކަކު ވިޔަސް ދުނިޔެ ތިބެ ރަށަށް އެރިޔަކަ ނުދޭނެމާވެ. ހިތާ އެބަ ތިބީމު. މިރު އެއުރެންކުރެ ބަޔަކު މީހުން އައިސް މާލެޔާ ދުރު ރަށްރަށު ރައްޔިތު މީހުނަށް އަނިޔާ ކުރާ ވާހަކަޔަށް ލަސްކަރީނާއި ސިލޭހަޔާއި ފޮނުވައިގެން އެބަ ތިބީމު. މަނިކުފާނުމެންނާއި އަރަނު ހޯދޭ ސަހަލު ވެދުންކޮޅަކާގެން މަނަދޫ އުބުރައިން އަޅާ މަނިކުފާނުގެ ފައިވާންފުޅު ދަށަށް ތިބާ ފޮނުވީމު. ދާދި ދެންމެއަކު ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންނެވި ފަތްކޮޅުގެ ޒަމާނާ ހަމަޔަށް އަޅުގަނޑުމެން ގޮސްލާއިރު، އެއީ ދޮންބަންޑާރައިންގެ ޒަމާން. އެ ޒަމާނުގެ ތެރޭގަ އަޅުގަނޑުމެން ދިވެހިން ހިފެހެއްޓި ވަރަށް ހަރުދަނާ ސިފަތަކެއްގެ ވާހަކަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި ފުރުސަތުގަ ދައްކާލަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަކީ ވަރަށް މުހިއްމު ތަރިކަތަކެއް ހިމާޔަތްކޮށްގެން، ރައްކާތެރިކޮށްގެން، އަޅުގަނޑުމެންގެ އުޅުމުގަ، އަޅުގަނޑުމެންގެ ގުޅުމުގަ، އަޅުގަނޑުމެންގެ ހުރިހާ މުއާމަލާތެއްގަވެސް އެ ތަރިކަޔަށް ވަރަށް އިޙްތިރާމް ކޮށްގެން އުޅުނު ބަޔަކީ. އެހެންވީމަ، އެކަން ވަރަށް ރަނގަޅަށް މި ހާދިސާގެ ތެރެއިން ވެސް، ދޮންބަންޑާރައިންގެ ހާދިސާގެ ތެރެއިން ވެސް، އަދި ހުރަވީ ދުވަހު މި ހިނގާދިޔަ އަޅުގަނޑުމެން މި ފާހަގަކުރާ ކަންތައްތައް ނިސްބަތްވާ ޒަމާނަށް ވިސްނާލާއިރު، އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެންމެ މުހިއްމު އެއްކަމަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިދާނެ އެއްކަމެއް، މި ވަޢުދަށް އިޙްތިރާމާ އެކީގަ ކަމަށް ކަމޭ ހިތުން. ހަމަ އެއާ އެކީގަ ވެރިކަމުގެ ކަންކަމުގަ ގެންގުޅުއްވި ސިޔާސަތު ދޮންބަންޑާރައިން. މިސާލަކަށް، މި ހޮޅީންގެ އަތްދަށުން ރާއްޖެ މަލަބާރު ކަރައިގެ މީހުން އައިސް އެދިން ހަމަލާޔާ ގުޅިގެން، އެ ހިނގާދިޔަ ހާދިސާ ހިނގާ ނިމި ދިޔުމަށްފަހު، އެކަން ފަތަޙަކުރެއްވުމަށް ދޮންބަންޑާރައިން އެ ކުރެއްވި މަސައްކަތްޕުޅު، އެ ކުރެއްވި މަސައްކަތްޕުޅުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ޚާއްޞަ ކަންތައްތަކެއް ފާހަގަކުރެވޭ. އެއްކަމަކަށް އިޙްތިރާމް އަދާކުރުން، އަނެއްބަޔަކަށް އަނެއްކަމަކީ، ދީނަށް ޙުރުމަތްތެރިކޮށް ހިއްތެވުން. އެއީ، ދީނަށް ޙުރުމަތްތެރިކޮށް ހިއްތެވުމޭ އަޅުގަނޑު މި ދެންނެވީ، ދީނީ އުސޫލުން ކަންކަން ގެންދަންވީ ގޮތަށް ވަރަށް ބޮޑަށް ވިސްނުންފުޅު ބަހައްޓަވައިގެން. ހަމައެހެން އަނެއްކަމަކީ، ވަކި ބޭނުމެއް ވަކި ފައިދާއެއް ނެތި ހަމައެކަނި ޤައުމިއްޔަތަށް ޚިދުމަތް ކުރެއްވުމުގެ މަތިވެރި މަޤްޞަދުގަ އެކަން ކުރެއްވި ކުރެއްވުން. މިހުންނަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަރުލާފަ ހުރި ވަރަށް މުހިއްމު ޚާއްޞަ ހަރުލުންތަކެއް. ދިވެހި ދައުލަތަކީ މި ކަނޑަށް ބާރުގަދަވި ކޮންމެ ބާރެއްގެ ހިޔަނި އެޅިފައިވާ ދައުލަތެއް. މިކަމުގަ ދިވެހިންގެ ނަސީބަކީ ކޮންމެ ފަހަރަކުވެސް ދިވެހީންނަށް މި ޤައުމުގެ މިނިވަންކަން އަނބުރާ ހޯދޭކަން. މިނިވަންކަންމަތީ ދެމިތިބެވޭކަން. އެކަމުގެ ވިސްނުމާ ހިތްވަރު ދިވެހީން އަބަދުވެސް ސާބިތުކޮށްދެމުންދާކަން. އޯގާވަންތަ ﷲ ދިވެހީންގެ މި ލޮބުވެތި ވަޠަން މިނިވަންކަންމަތީ އަބަދުމެ ލަހައްޓަވާށި. ދެން މިއޮތީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފް ވާހަކަފުޅު ދެއްކެވުން. ދުވަހާ ގުޅޭގޮތުން ވާހަކަފުޅު ދެއްކެވުމަށް އެދި، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ނަޞީރު އިބްރާހީމް، ދައުލަތުގެ ޢިއްޒަތްތެރި ވަޒީރުން، ރައްޔިތު މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުން، ލޮބުވެތި ކިޔަވާ ދަރިވަރުން، ތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދުވަހާ ގުޅޭގޮތުން އަޅުގަނޑުގެ ރަސްމީ ވާހަކަ ފެށުމުގެ ކުރިން، މިރޭ ދެންމެ ހުށަހެޅެން ދިޔަ ރިޕޯޓުގެ ކުރިން މި ޕޯޑިއަމުން ފެނިގެން ދިޔަ ހިތްވަރުގަދަ، ކެރުންތެރި، ވާހަކަ ދެއްކުންތެރި އަޅުގަނޑުގެ ލޮބުވެތި ދަރިވަރަށް އަޅުގަނޑު ހިތުގެ ޝުކުރު ފުންމިނުން ދަންނަވަން. އަދި އަޅުގަނޑު ޔަގީންކުރަނީ އަޅުގަނޑުމެންގެ ގައުމުގަ، އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގަ މިފަދަ އެތައް ލޮބުވެތި ދަރިވަރުންތަކެއް ތިބޭނެ ކަމީ އަޅުގަނޑު ޝައްކު ކުރާ ކަމެއް ނޫން. އާދެ، އަޅުގަނޑު ދުވަހުގެ ވާހަކައިގެން ކުރިއަށް ދާނަން. އާދެ، މާތް ﷲގެ ތަނަވަސް ރަޙްމަތްފުޅުން މި ދިވެހި ވަޠަނަކީ މިނިވަން އިސްލާމީ ވަޠަނެއްގެ ގޮތުގަ މިއޮތީ ޤައުމު ދެކެ ލޯބިވާ އެތަކެއް ދަރީންތަކެއްގެ މިންނަތުން. އަޅުގަނޑުމެން މިއަދު ނޭވާލަމުންދާ މިނިވަން ޖައްވާ، އަޅުގަނޑުމެންނަށް ލިބިފަވާ އިސްތިޤްލާލުގެ އަސްލަކީ އެތައް މަތިވެރި އަބްޠާލުންގެ ލޭފޮދު. އެތަކެއް ދިވެހި ދަރީންގެ މަތިވެރި ޤުރުބާނީ. އަޅުގަނޑުމެންނަށް މިއަދު އެއީ ފަތްފުށްތަކެއްގަ ލިޔެފަ ވީ ވާހަކަތަކެއް ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން މިއަދު މި ބިމުގަ މިނިވަންކަމާ އަބުރުވެރިކަމާއެކު ދެމިތިބޭ ދެމިތިބުމަކީ އެ އަބުޠާލުން ކުރެއްވި ޖިހާދުގެ އަލިގަދަ ރަމްޒު. މީގެ 185 އަހަރު ކުރިން، ޕޯޗުގީޒުންގެ އަނިޔާވެރިކަމުގެ މި ދިވެހި ވަޠަން ސަލާމަތް ކުރެއްވުމަށް އުތީމު ބޮޑުތަކުރުފާނު ކުރެއްވި ޖިހާދާ، މަލާބާރުންގެ މައްޗަށް ދިވެހީންނަށް ކާމިޔާބު ހޯއްދަވާދެއްވި ދޮންބަންޑާރައިންގެ ތާރީޚީ ހަނދާން އަޅުގަނޑުމެން އަބަދު މިދަނީ އާކުރަމުން. އަދަދުގެ ގޮތުން މީސްކޮޅު މަދަސް، ހަމަލާދިނުމުގަ ހަތިޔާރާ، ލޮންސިޔާ ކަނޑިބަޑި މަދަސް، ދިވެހި ޤައުމަށް ދިމާވާ މިފަދަ ކޮންމެ ވަގުތެއްގަ މަތިވެރި ﷲގެ މިންވަރުފުޅާ އެކު ބާރުގަދަވީ ދިވެހި ލަޝްކަރު. އާދެ، މިރޭ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ހޮޅީންގެ އަތްދަށުން ދޮންބަންޑާރައިން އަޅުގަނޑުމެންގެ ޤައުމު މިނިވަން ކުރެއްވި ޤައުމީ އުފާ. ހުރަވީ ދުވަހުގެ ގޮތުގަ ކޮންމެ އަހަރެއްގެ ޖުމާދަލް އާޚިރު، 3 ޖުމާދަލް އާޚިރުވާ ދުވަސް އަޅުގަނޑުމެންނާ ކުރިމަތިލަނީ ދޮންބަންޑާރައިންގެ ޖިހާދުގެ ޒިކުރާ އާކޮށްދެމުން. އެ ބަންޑާރައިން މި ދިވެހި ބިމުގަ އިސްލާމީ ކަރާމަތާ ޝަރަފް ނަގަހައްޓަން ކުރެއްވި ހިތްވަރާ ޙުއްބުލް ވަޠަނުގެ ދިފާޢުގަ ޖިހާދު ކުރައްވަން ނެރުއްވި ބުންވަރުގެ ހަނދާން އާކޮށްދެމުން. ހުރަވީ ދުވަހުގެ އުފާތައް ފާޅުކުރަމުން. ޤައުމީ އަބްޠާލުންގެ ޒިކުރާ އާކުރަމުން، ޤައުމީ މަލުން ތަހުނިޔާ ވެދުން ބަރުތީރަކުރަމުން، މިއަދު އަޅުގަނޑުމެން އެންމެން އަތްތިލަބަޑި ޖަހާއިރު، ހަނދާންކޮށްލަންޖެހޭ ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެބައޮތް. އެއީ އަޅުގަނޑުމެންގެ އަދު އިއްޔެއާ ތަފާތުކަން. އަޅުގަނޑުމެންގެ އިއްޔެ ފަސްމަގާ އަޅުގަނޑުމެންގެ މާދަމާ ކުރިމަގު ތަފާތުކަން. އަޅުގަނޑުމެންނާ އަދުގެ ދުނިޔެ ހަމައެކަނި ތޮޅެނީ ލޮންސިޔާ ކަނޑިބަޑިއެއް އަދި ބޮމަކުންނެއް ނޫންކަން. އަދު އަޅުގަނޑުމެންނާ މުސްތަޢުމަރުން ތޮޅެނީ ފިކުރީ ގޮތުންކަން، މަޢުނަވީ ވިސްނުމާ ފިކުރުންކަން. މިއަދު ހަނގުރާމަތައްކޮށް، ޤައުމުތައް ސުންނާފަތި ކުރުމުގަ ބޭނުން ހިފަނީ ހައިބްރިޑް ހަތިޔާރާ އޭގެ އުކުޅުތައް. އާދެ، ކައްޗަރީ ވިސްނުމާ އޭގެ ހުނަރުތައް. ކުރިއަރަމުން އަންނަ ފަންނިޔާތު އާދެ، ޓެކްނޮލޮޖީގެ ތެރެއިން އިންސާނުން ނަފްސު އެބަ ތޮޅޭ. މިހެންކަމުން މިއަދު އަޅުގަނޑުމެން އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭންޖެހިފަ ވަނީ މިފަދަ ނުރައްކާތަކުން ދަފަރާވުމުގެ މައްޗަށް. މިއަދު އަޅުގަނޑުމެން ވިސްނުންތަކާ ކުޅެ، ނަފްރަތާ ރުޅިވެރިކަން އުފައްދަން އިންޓަރނެޓްގެ ޒަރީޢާއިން ހަމަލާ އެބަދޭ. ދޮގު މަޢުލޫމާތު ފެތުރުމާ، އިޤްތިޞާދީ ފިއްތުންތައް ކުރިމަތިކުރުމާ، ސިޔާސީ ހަލަބޮލިކަން އިތުރުކުރުމާ، އަދި ސަޤާފީ ނުފޫޒުގެ ތެރެއިން ތޮޅެމުންދަނީ ޤައުމުތަކުގެ ޤައުމިއްޔަތާ، އިޖްތިމާޢީ ފިކުރުތަކާ، އިޤްތިޞާދީ ތަޞައްވުރުތަކާ. ކައްޗަރީ ހަނގުރާމައިގެ ނުފޫޒުތައް ފެތުރުން ވަނީ ޤައުމެއްގެ އިޖްތިމާޢީ ބިނާރަށް ތާއަބަދަށް ދެވޭ ގެއްލުމަކަށް. އޭގެ ސަބަބުން އިޖްތިމާޢީ އެއްބައިވަންތަކަމާ އިޤްތިޞާދީ ހަމަޖެހުން ގެއްލުންވޭ. މިފަދަ ހަނގުރާމާގަ ފަތުރާ ދޮގު މަޢުލޫމާތަށް އެތައް ޒަމާނަކަށް ފެތުރޭ. މިފަދަ ތޫނު ހަންޖަރަކުން ވާ އިޤްތިޞާދީ ޒަޚަމްތަކަކީ ޤައުމު ބައިބައިވެ، ޤައުމީ ވަންތަކަން ބަލިކަށިވެ، ރައްޔިތުންގެ މެދުގަ ޤައުމީ މަސްލަހަތާ އޮންނަ އިތުބާރު ފުނޑުފުނޑުވެ، އެކަން ދާއިމަށް ދެމިގެން ހިނގާދާނެ ފަދަ ބިރުވެރިކަމެއް. މިހެންވުމުން، މިއަދު އަޅުގަނޑުމެންގެ ސަރުކާރުން ދިވެހި ޤައުމުގެ އެންމެ މަތީ މަސްލަހަތުން ފެށިގެން އާއްމު މަސްލަހަތުތައް ހިމާޔަތްކުރަން ދަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަމުން. ފަންނިޔާތުގެ ދާއިރާއަށް އަންނަމުން މިދާ ހަލުވި ތަރައްގީއާ، މަސްނޫޢީ ވިސްނުން ފުޅާވަމުން މި އަންނަ އައުމާއެކު، އަޅުގަނޑުމެންގެ ސަރުކާރުން މި ގެންދަނީ ސައިބާ ސަލާމަތީ ފިޔަވަޅުތައްވެސް ކަމާ ބެހޭ ފަރާތްތަކުގެ ފަންނީ މަދަދުވެރިކަމާއެކު ހަރުދަނާ ކުރަމުން. މިއަދު ހައިބްރިޑް ހަނގުރާމައިން ދަފަރާވާން އަޅުގަނޑުމެންނަށް ކުރާންޖެހިފަ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. ސައިބާ ރައްކާތެރިކަމުގެ ތަމްރީނުތައް ދީ، ނުރައްކާތަކުން ދެނެގަތުމުގެ އުކުޅުތައް ދަސްކޮށްދޭން އެބަޖެހޭ. އެކި ގޮތްގޮތުން ފެތުރޭ ދޮގު މަޢުލޫމާތާ ދެކޮޅަށް މަސައްކަތްކުރަން މިއަދު މިވަނީ މަޖުބޫރުވެފަ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދުރު ވިސްނުންފުޅާއެކު މިއަދު މިދަނީ ޤައުމީ މަސްލަހަތަށްޓަކާ ކަމާ ބެހޭ އެންމެހާ ފަރާތްތަކާ، ޤައުމީ މަސްލަހަތު ވެރިންނާ އެކުވެރި ގުޅުންތަކާއެކު އުޚުވަތްތެރިކަމުގެ ވިއުގައެއް ޤާއިމުކުރައްވަމުން. ދިވެހި ޤައުމުގެ އަސްކަރީ ބާރުވެރިކަމާ، ދިވެހި ރައްޔިތުންނަށް ދެމުންދާ ސަލާމަތީ ޚިދުމަތުގެ ދަންމަރު އެމަނިކުފާނު ގެންދަވަނީ ދުވަހަކަށްވުރެ ދުވަހެއް ހަރުދަނާ ކުރައްވަމުން. އެމަނިކުފާނުގެ އިރުޝާދާއެކު، އަޅުގަނޑުމެންގެ އެންމެންގެ މަސައްކަތަކީ މި ދިވެހި ޤައުމު މިނިވަން، އަމާން، ޞުލްޙަވެރި ޤައުމެއް ގޮތުގަ ތާ އަބަދު ބޭއްވުމުގެ ބުރަ މަސައްކަތް. މީ އަޅުގަނޑުމެން އެންމެން ލޯބިވާ ދިވެހި ޤައުމު. މި ޤައުމުން ހަމަ އެންމެ ވެލިފުކެއްގެ މިންވަރުވެސް، ހަމަ އެންމެ ލޮނުތިކެއްގެ މިންވަރުވެސް މި ޤައުމުގެ ކަނޑަކުން ބީވެގެން ދިޔަދޭކަށް އަޅުގަނޑުމެން އެކަކުވެސް ނޭދޭނެ. އާދެ، އަދުގެ ޒުވާން ޖީލަކީ މާދަމާ ނަމޫނާ ޖީލަކަށް ވާންޖެހޭ. އެ ނަމޫނާ ދެއްކޭނީ ދޮންބަންޑާރައިން ފަދައިން އިއްޔެގެ މާޒީގެ ބަޠަލުންނަށް އަދާކުރަންޖެހޭ ޙައްޤު ޝުކުރު މިއަދު އަޅުގަނޑުމެން އަދާކޮށްގެން. މި ޝުކުރު އޭގެ ހަގީގީ މާނާގަ އަދު ޒުވާނުން އަދާ ކުރިކަމުގަ އަޅުގަނޑު ދެކެނީ. ޒުވާނުންނަކީ ފަންނީ ގޮތުން ހުނަރުވެރި ބަޔަކަށްވާން އަދުގެ ސަރުކާރުން ކުރައްވާ މުހިއްމު މަސައްކަތްޕުޅުތަކުގަ އަމަލީ ގޮތުން އަމަލާ ބަހުން ޝާމިލް ކޮށްގެން، ޤައުމީ ތަރައްގީއަށް ބޭނުންވާ ލަނޑުދަނޑިތައް ހާސިލް ކޮށްގެން. ދުނިޔެ އަދު ކުރިމަތިލާފައިވާ ހައިބްރިޑް ހަނގުރާމަޔާ ކުރިމަތިލާން ބޭނުންވާ ފަންނިއްޔާތުގެ ހުނަރުތައް އަދުގެ ޒުވާނުން ދަސްކުރަން އަޅުގަނޑު ގޮވާލަން. 21 ވަނަ ގަރުނުގެ ތަހުޒީބާ ތަމައްދުނުގެ އުކުޅުތަކާ ގޮތްތައް ދަސްކުރަން އަދުގެ ކޮންމެ ބޭފުޅަކަށްވެސް އަޅުގަނޑު އިލްތިމާސް ކުރަން. މިޒަމާނާ އަޅުގަނޑުމެން ހޭލާން ވާނީ ނިކަން ވަރުގަދަ އަޒުމަކާއެކު، ހިތްވަރަކާއެކު، ކަމުގެ ޢިލްމާ ހުނަރާ ފަންނުތައް ދަސްކޮށް އެކަންކަމަށް ހޭލުންތެރިވެގެން. އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެ ގެންދަވަނީ ދިވެހިރާއްޖޭގެ ތަރައްގީއާ ތަހުޒީބަށްޓަކާ، އިޖްތިމާޢީ ރައްކާތެރިކަމާ، މުޖުތަމަޢުގެ ދުޅަހެޔޮކަމަށްޓަކާ ގިނަގުނަ މަސައްކަތްޕުޅުތަކެއް ކުރައްވަމުން. ތަފާތު އެތަކެއް މަޝްރޫޢުތައް މިކަންކަމަށް އެބަ ހިންގަވާ ދެއްވާ. އާދެ، މި ދިވެހި ޤައުމު އާރާސްތު ކުރައްވާ، ދިވެހި ޤައުމުގެ ހައިބަތާ ޢިއްޒަތް ދުނިޔެ ހާމަކުރެއްވުމުގަ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވާ އަގުހުރި ޙިކުމަތްތެރި މަސައްކަތްޕުޅަށް ފާހަގަކޮށް ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކު އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އެމަނިކުފާނުގެ މިންނެތް ބުރަ މަސައްކަތްޕުޅުގަ ﷲ ތަޢާލާ ބަރަކާތް ލައްވާށި. ކާމިޔާބާ ހެޔޮ ނަސީބު މިންވަރު ކުރައްވާށި. ދިވެހި ޤައުމަށްޓަކާ ޤުރުބާންވެ ވަޑައިގެންނެވި ޤައުމީ އަބްޠާލުން މާތް ﷲ ހެޔޮ ރަޙްމަތް ލައްވާ ޖަންނަތުލް ފިރްދައުސްގަ، ފިރްދައުސްގެ މަތިވެރި ނިޢުމަތް ދެއްވާށި. ދިވެހި ޤައުމަށް ނަޞްރާ ފަތަޙަ އަބަދުމެ މިންވަރު ކުރައްވާށި. މިނިވަންކަންމަތީ އަބަދުމެ މި ވަޠަން ލަހައްޓަވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު. ދެން މިއޮތީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިދައަށް ޢިއްޒަތް ދިނުމާއެކު ޤައުމީ ސަލާމުން ޖަލްސާ ނިންމާލުން. ހުރިހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގެން ޤައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވްދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ހުރަވީ ދުވަހުގެ ރަސްމީ ޖަލްސާއަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބަށާ މި ޖަލްސާއަށް ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތިޔަބޭފުޅުންނަށްޓަކާ ތައްޔާރުކުރެވިފައިވާ ބިލެއް މީރުކޮށްލެވުމެއް ޖަލްސާ ކުރާ މާލަމްގެ ބޭރުގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަސް ވަރަށް ބާއްޖަވެރި އުފާވެރި ރޭގަނޑަކަށް އެދެން. މި ހުރަވީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު ނުވަތަ ޖަލްސާ ޝަރަފުވެރިކޮށްދެއްވާފަވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. ދެން މި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ، މި ރަސްމިއްޔާތުގަ މިވަނީ ހުރަވީ ދުވަހާ ގުޅިގެން ތައްޔާރުކޮށްފައިވާ ޚާއްޞަ ރިޕޯޓެއް ގެނެސްދީފަ. އަދި ހަމަ މިއާއެކީގަ މި އޭރު މި ސްރީލަންކާގަ މި އޮތް ސަރުކާރަށް މި ރާއްޖޭން މި ފޮނުވި ފަތްކޮޅު ދައްކާލާފައިވާއިރުގަ، އެ ފަތްކޮޅާ ގުޅޭ މައުލޫމާތުތަކެއް ވެސް މި ރިޕޯޓްގެ ތެރެއިން ހިއްސާކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ، އަދުގެ ޒުވާނުންނަކީ މިފަދަ ހާދިސާތަކުން އިބްރަތް ހާސިލްކޮށް، ދެން އަންނަން އޮތް ޖީލަށް ނަމޫނާ ދައްކާ ބައެއްގެ ގޮތުގަ ވުމަށް މި ގޮވާލައްވާފަ އެބަވޭ. އަދި ދިވެހި ސަރުކާރުން ފަންނީ ޒުވާނުންތަކެއް ބިނާކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ގެންދާއިރުގަ، ފަންނީ ދާއިރާއިން ނުވަތަ ފަންނުވެރި ހުނަރު ތިބި ޒުވާނުން މި ތަމްރީނުވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު ވަނީ ގޮވާލައްވާފަ. އަދި މިއާއެކީގަ ހަމަ މި ދުވަހާ ގުޅޭ ގޮތުން މުހިއްމު ވާހަކަފުޅުތަކެއް އެމަނިކުފާނު ހިއްސާކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހުރަވީ ދުވަސް މި ފާހަގަކުރަނީ ކޮންމެ އަހަރެއްގެ ވެސް ޖުމާދުލް އާޚިރާ މަހުގެ، ހިޖުރީ ގޮތުން ޖުމާދުލް އާޚިރާ މަހުގެ ތިންވަނަ ދުވަހު. މި ދުވަސް މި ފާހަގަކުރަނީ ހޮޅިންގެ އަތްދަށުން ރާއްޖެއަށް މިނިވަންކަން ލިބުމާ ގުޅިގެން އެ ހާދިސާ ނުވަތަ އެ ނަސްރު ފާހަގަކުރުމުގެ ގޮތުން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދިން ނިމުނީ. ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގަ އެންމެ އާއްމު ބަލިތަކަކީ ކޮބާ؟